นอนเซยนอนเบิ่งตะเว็น เสียงรถแล่น คนไปเวียกไปงาน เกินมีความสุขอันนี้ นอนถ้าตะเว็นขึ้น มันสิเป็นนอนอาบตะแดด ตะเว็นนี่ก็ซื้อหมอนนอนเลย นี่แหละเขาว่าตะเว็นบ่ทันเปล่งแสง ยังมีเมฆหมอกบดบัง แบบมันเป็นจังหวะของมันเด้ ชีวิตคนก็คือสิคือกันแนวนี้แหละ เอาธรรมชาติมาเปรียบเทียบ อันนี้นี่ยังเป็นเมฆหมอกเบิด เพียงแต่เงาแสง มือนี่ก็สั่นละ เริ่มกินเบียร์หลาย มือสั่น อย่าไปว่าเด้อชีวิตคน หว่างหนึ่งนี่เริ่มเปิดแสง แล้วถืกเงาหมอกบดบังเลย ปิดแสง อันนี้แหละขาขึ้นขาลงเพิ่นว่า ในความพยายามวันนี้ก็เริ่มเปล่งกันอีกละ ถ้าว่าประมาณ 7 โมงครึ่งบ่นี่ มันสิขึ้นแฮง ตามมัน แต่ละมื้อเคยนอนอาบแดดแล้ว เริ่มแล้ว เริ่มสู้อันหมุ่นจากอันความบดบังอะนะ สมพร เขาเจ้ามักมีนิยามหั้นแหละ มื้อนี้ตั้งมาสังเกตได้ เพราะว่าแต่ละมื้อหั้นนะ นอนจนตะเว็นแยตา จนแสบตา แล้วจงลุกมานอน นอนอยู่หม่องแดดแจ้ง บาดนี้มื้อนี้นี่สินอนอาบแดดคักๆ เอาวิตามินน่ะ ดี ได้เริ่มแล้ว ถ้าว่า 7 โมงครึ่งขึ้นไป แล้วแดดสิแจ้งเนาะ เฮาก็เอาวิตามินดีตอนนั้นแหละ ฮอดประมาณ 8 โมง ครึ่งชั่วโมงนี่มีแฮงโลด เริ่มละ เริ่มแสงสิขึ้นละ ตอนนี้ก่อน เอา กำลังว่ามันสิแจ้ง ขาลงอีกละ เฟื่อมาบดบังอีกละ นี่ มันก็เป็นตามเงื่อนไขของมันหั้นแหละ ขาขึ้นขาลง มีผู้มาบดบัง แล้วก็ค่อยจางไปนะ นกก็บิน เห็นนกบินผ่านกล้อง อันส่ำนี้ก็มีความสุขเด้นี่ เห็นธรรมชาติแนวนี้นะ คนเฮาสิไปเอาอิหยังหลายเนาะ เอาแบบประจักษ์ตาเห็นด้วยสายตานะ มันก็เป็นสิ่งที่อันบ่งบอกกัน การดำรงชีวิตได้ ได้เริ่มละ เริ่มกระจายแสงอีกละ มันก็สิเป็นของมันแนวนี้แหละ จนกว่าว่ามันพร้อมที่ว่าจะเปล่งแบบอันใดก็ยั้งบ่อยู่ แล้วมันก็จะแจ้ง แจ้งจนฮ้อนพู้นแหละ กลายเป็นไฟมาลัยแจ้งเกิดขึ้น แต่งคำกลอนให้ฟัง คำกลอนที่ว่าบ่น่าเบื่อ แต่รำคาญ เห็นแนวนี้ก็คิดเป็นคำกลอนได้แล้วนี่ แบบเฮามีศิลปะหั้นนะ เฮาเห็นแบบสิ่งที่ว่าตาเฮาเห็นแท้นะ นี่ให้แต่งเป็นคำเว้าเลยก็ได้ บ่ถ้าไปอ่านตำรานะ ในเมื่อแสงของเจ้าเริ่มฮุ่งกระจายสี มีสิ่งที่บดบัง เหล่าไล่ไต่ขึ้น เปรียบดังตัวยังน้อย ยังอยู่แดนไกล ไผบ่มองเห็นเจ้า เงาดำก็ปิดลำ โอ้ ปิดแท้ๆ ตาลำมองอีกข้าง แสงเจ้าก็บ่พ้น ในเวหามีแต่เมขลา และเฝื้อแล่นล้อม กำลังจ้องเบิ่งเจ้า เงาเจ้าบ่เห็นกิน ดับไปตามพริบตา หายจ้อยเที่ยงจริง บ่เห็นแท้ๆ บัดนี้เบิด เบิดเลย เบิดแสง กำลังแต่งนิยายก็เลยเบิดแสง น่าหัวเด้ชีวิต